హాయ్ ఫ్రెండ్స్, చూడండి ఎంత అదృష్టం అంటే 101 సంవత్సరాలకు కూడా ఇంత చక్కగా కళ్యాణం చేయించుకుంటున్నారు. మళ్ళీ ఎంతటి అదృష్టం, చూసే భాగ్యం మనకు ఉండాలే కానీ ఎంత అదృష్టమో అది చూడటానికి 2 కళ్ళు సరిపోవట్లేదు. ఫ్రెండ్స్ అందరూ చూడండి, లైక్ చేయండి, షేర్ చేయండి, ఇది అందరికీ పంపించండి. మనం మామూలుగానే ఈ కాలంలో 60-70 ఏళ్ళకే మృత్యు చేయిస్తుంది. అలాంటిది ఈ కాలంలో 101 సంవత్సరాలకి భార్యాభర్తలు ఇద్దరు కూడా 4వసారి చేసుకుంటున్నారంటే ఎంతటి అదృష్టమో మీరు ఆలోచించండి ఫ్రెండ్స్.